ކާމިޔާބީއެއް، ހުނަރެއް ނުވަތަ ޚިދްމަތެއް ފާހަގަވެގެން ދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ އިޖްތިމާޢީ ޚިދްމަތުގެ ރޮނގުން ފާހަގަކޮށްލެވޭ ޒުވާނަކަށް. ފާތިމަތު ޖީހާން ސަލީމްއަކީ ރާއްޖޭގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ބޭނުންވެފައިވާ ތެލެސީމިއާ ދާއިރާއިން ވަރަށް އަގުހުރި ޚިދްމަތްތަކެއްކޮށް، ގައުމީ އެވޯޑާ ބައިނަލްއަގްވާމީ އެވޯޑް ވެސް ހާސިލްކޮށްފައިވާ ޒުވާނެއް. ޖީ، ވަރަށް ބޮޑަށް މަރުޙަބާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އައިސް ދިނީތީވެ. ޖީ އަކީ ތެލެސީމިއާ ދާއިރާގަ މިހާރު މަސައްކަތް ކުރާތާ 20 އަހަރު ވީ. ދެން ޔޫއެންއެފްޕީއޭގަ ވެސް މިހާރު ވަޒީފާ އަދާކުރަމުން ތިދަނީ. އޭގެ އިތުރުން މޯލްޑިވްސް ތެލެސީމިއާ ސޮސައިޓީގެ ވައިސް ޗެއާޕާސަން ޖީއަކީ. ދެން ތަންކޮޅެއް ކުރިއަށް ޖެހިލާއިރު އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ރާއްޖޭގަ ތެލެސީމިއާ ހުރިތޯ ބަލަން ޑީއެންއޭ ޓެސްޓް ކުރަން ފެށި ފުރަތަމަ މީހަކީ ޖީ. ކިހިނެއް އެކަންތައް ފެށުނީ؟ ފުރަތަމަ ޖީ މި ތެލެސީމިއާއަށް މި ތައާރަފްވީ ސޮސައިޓީއަށް ހަމަ ވަނީ ލެބޯޓްރީ އެސިސްޓެންޓަކަށް. ދެން އޭރުގަ ހަމަ މި ތެލެސީމިއާ މާ ބޮޑަކަށް ނުއެއް އެނގޭ. ދެން މީހުންގެ ތެރޭވެސް އެހާ ބޮޑަކަށް ނޭނގޭ. ދެން ވަދެފަ ފުރަތަމަ އެއްކަލަ ހުންނަ ތެލެސީމިއާ ޗާޓް އޭގަ ކުލަ ޖައްސާ ކުއްޖަކަށް ހުރި. ހުރެފަ އޭގެ އިތުރުން ދެން އެއާ ބެހޭ ދެން ޝައުގުވެރިކަން އުފެދެން ފަށާފި މި ކިހިނެއްވާ ކަމެއް ބާވޭ. ދެން އެ ކޮންމެ ގޮތެއް ދެން ލެބޯޓްރީގަ ކޮންމެސް ވަރަކަށް އަތްގާތްކޮށްދޭން އުޅުނީ. އުޅެފަ ދެން އެއާ ބެހޭ މައުލޫމާތު އަމިއްލައަށް އެއްކުރަން ފަށައިފި. ދެން އޭގެ ފަހުން ޖީއާ ދިމާވާން ފެށީ ލޭއަޅާ ކުދިންނާ ޕޭރެންޓްސުންނާ. ދެން ވަރަށް ޔަންގް ކުދިން، އޭރުގަ ބައެއް ކުދިން ހަމަ ބޭބީސް މިހާރު މީހުންނާ އިނދެގެން އުޅޭ ކުދިން. ހަމަ އެގޮތަށް ދިމާވާން ފެށި. ދިމާވާން ފެށީމަ އެއްކަލަ ކޮންމެ ގޮތެއް ވެސް ލެބޯޓްރީއެއްގަ މަސައްކަތް ކުރާ ސޯޝަލް ސައިޑް ވަރަށް ނުފެންނާނެ. އެހެންނަމަވެސް ޖީއަށް ވީ ގޮތަކީ އެއްކަލަ އެމީހުންނާ ވަރަށް ބޮޑަށް ބޮންޑެއް އުފެދިއްޖެ. އުފެދިގެން މި ކޮންމެސް ވަރަކަށް އެއްކަލަ އެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައްތައް ވެސް ދަސްވާން ފަށައިފި، ހުރި އުނދަގޫތަކާ އެމީހުންގެ އިހުސާސްތައް ކޮންމެސް ވަރަކަށް މިހެން އެމީހުން ކިޔާދޭން ފަށައިފި. ދެން އަނެއް ޖީ ފާހަގަ ކުރެވުނީ މީ އަސްލުގަ ވަރަށް ބޮޑަށް އަޅާލުން ބޭނުންވެފަ، ސަމާލުކަން ބޭނުންވެފަ ތިބި، ހަމަ ތެދަށް ބުނަންޏާމު ވަރަށް ނިގްލެކްޓެޑް ބައެކޭ. ދެން އެހެން ގޮސް އެއްކަލަ ވަރަށް ގާތް ގުޅުމެއް އުފެދިއްޖެ ހަމަ ޕޭރެންޓްސުންނާ، ޔަންގް ޕޭރެންޓްސުންނާ ފުރަތަމަ. ދެން އެހެން އެ ގުޅުން އެހެން އައިސް ދެން މިސާލަކަށް ލޭ ހޯދަ ދިނުން ނުވަތަ ޑޮކްޓަރަށް ދައްކަން ދާއިރު އެޕޮއިންޓްމަންޓެއް ހޯދަ ދިނުން. މިކަހަލަ ކުދި ކުދި ކަންތައްތައް، ޖީ ނުބުނާނެ މާ ބޮޑެތި ކަންތައްތަކެކޭ. ހަމަ އެކަހަލަ ކުދި ކަންތައްތައް. ދެން ވަރަށް ގިނަ ފަހަރަށް ހަމަ ވަރަށް އެކަލަ ޕޭރެންޓްސް ވެސް ކުދިން ވެސް ވަރަށް އުފާވާނެ އެމީހުން ވާހަކަ ދައްކާއިރު އަޑުއަހާލާނެ މީހަކު ހޯދަން. އެހެންވީމަ އެކަހަލަ ކުދި ކުދި ކަންތައްތަކުން ގޮސް އެއްކަލަ ޖީއަށް ހަމަ އެމީހުންނާ ވަރަށް ބޮޑަށް އެޓޭޗް ވެވިއްޖެ. ދެން އަނެއް ސައިޑް، ދެން ލެބޯޓްރީ ސައިޑުން ބަލާ ކަމުގަ ވިޔަސް ދެން ޖީއަށް ލިބުނީ ޝީގަ ހުއްޓަ ލިބުނީ އޮޕޮޗުނިޓީއެއް މި ލެބޯޓްރީ ސައިންސްގެ ދާއިރާއިން ޑިގްރީ ހަދަން. ދެން ގޮސް އެފަހަރު ޖީ އައީ ހަމަ އަނެއް ބެޗެލާސް ހަދައިގެން މެޑިކަލް ލެބޯޓްރީ ސައިންސް ވެސް ޝީއަށް ހިދުމަތް ކުރަން ފެށީ ލެބޯޓްރީ ޓެކްނޮލޮޖިސްޓެއްގެ ގޮތުގަ. ދެން އެހެން ހުއްޓާ ހަމަ ކޮންމެސް ވަރަކަށް ތެލަސީމިއާއަކީ އަސްލު ޖެނެޓިކް ނުވަތަ މި ވިރާސީ ގޮތުން ޖެހޭ އަނެއް ބައްޔެއް ވީމަ ޖެހެއެއްނު. ދެން ވާރުތަވާ ކަމެއް ވީމަ ވަރަށް ޝައުގުވެރިކަން ހުރި އެ ކިހިނެއް ވާ ކަމެއްތޯ، ކޮބާތޯ މީގެން އަސްލުގަ މި ވާ ގޮތަކީ ދަސްކުރަން. ދެން މިހެން އެއްކަ ތެލަސީމިއާ ބައެއް ކޮންފަރެންސްތަކަށް މިހެން ދާއިރުގަސް އެމީހުން އެއްކަ ވަރަށް ބޮޑަށް ޕްރެޒެންޓް ކުރާނެ ޖެނެޓިކްސް ނުވަތަ ޑީއެންއޭގެ އަނެއް ތަހުލީލްތައް އެމީހުން ދަސްކޮށްދޭ. ދެން އެ ގޮތުން ޖީ ހަމަ ބޭނުންވީ ހަމަ ޑީއެންއޭ ޓެސްޓު ހަދާ ހެދުމާ. ދެން އެހެން ގޮސް ޖެނެޓިކްސުން ޖީ ޕޯސްޓް ގްރެޖުއޭޓް ހެދީ. ހަދާފަ ދެން އައިސް، ދެން އޭރު ހަމަ ޝީގަސް ހަމަ މަސައްކަތްތަކެއް ކުރެވެމުން ދިޔަ ލެބޯޓްރީ އެސްޓެބްލިޝް ކުރަން. ދެން ވަރަށް ބޮޑަށް އެ ޝީގަ ވެސް ޝައުގުވެރިކަން ހުރި އޭތި އިންޓްރޮޑިއުސް ކުރަން ރާއްޖެއަށް. މިހާ އެއްކަ ބޮޑު ޕޮޕިއުލޭޝަނެއް ވެފަ އެއީ ރާއްޖޭގެ އަނެއް ކޮންމެ ފަސް މީހަކުން އެކަކީ ތެލަސީމިއާ ކެރިއަރ. އެހެންވީމަ އަނެއް 100، ކޮންމެ 30 ކައިވެންޏަކުން އެއް ކައިވެނި މި ކުރެވެނީ ދެ ކެރިއަރުން ދެމެދުގަ. މީ ހަމަ ދުނިޔޭގެ ނިސްބަތުން އެންމެ ކެރިއަރުން ގިނަ ގައުމު. އެހެންވީމަ މީ އަސްލު ރާއްޖޭގެ އަނެއް ޕަބްލިކް ހެލްތް ސިސްޓަމަށް ވިސްނިޔަސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ދެކިގެން އަސްލުގަ. އެހެންވީމަ އެއީ މި ޑީއެންއޭ ލެބަށް ނުވަތަ ތެލަސީމިއާ ލެބަށް ޖީއަށް މި ވަދެވުނު ގޮތަކީ ބޮޑަށް. ދެން މި ވޭތުވެދިޔަ 20 އަހަރު ތެރޭގަ ޖީ އަމިއްލައަށް އެންމެ ބޮޑަށް ފާހަގަކުރާނީ ކޮންކޮން ކަންތައްތަކެއް ޖީގެ މަސައްކަތްތަކުގެ ތެރެއިން؟ ވަރަށް ފާހަގަ ކުރެވޭ މިހާރު އެއްކަލަ ޖީ މި ކުރިން ބުނެލި ކުޑަކުޑަ ކުދިން. އެ ކުދިން އެއްކަލަ ބޮޑުވެގެން މިއައީ ޖީމެންގެ ލޯ ކުރިމަތީގަ. ހަމަ އައިސް ވަރަށް ގިނަ ޗެލެންޖެސް ހުރޭ އަސްލުގަ ތެދަށް ބުނަންޏާމު. ހަމަ މީހުން އެމީހުނާ ދޭތެރޭ ދެކޭ ގޮތް ނުވަތަ މިސާލަކަށް ވަޒީފާއެއް ހޯދަން ދިޔަ އެމީހުނާ ދޭތެރޭ ދެކޭ ގޮތް. މަގުމަތިން ބައެއް ފަހަރަށް މިހާރު ތިބޭ ހަމަ އެ އުމުރު ފުރާގެ ބޮޑެތި ފިރިހެން ކުދިން ވެސް ސައި ހޮޓަލަކަށް ވަނީ ނުވަތަ ރެސްޓޯރެންޓަކަށް ވަނީ ހަމަ މިހެން މީހުން ބަލާލުމާ އެއްކަލަ އެކުދިންގެ ބަހުން ބުނާނަމަ ތިމަންމެން ނިއްކުރީގެ އެއްޗެކޭ ލިޔެފަ އޮންނަނީ ހެއްޔޭ؟ އެކަހަލަ ގޮތަކަށް މީހުން ބަލާ ބެލުމާ މި ވަރަށް އަސްލުގަ ހިތްދަތި އިހުސާސްތަކެއް ކުރަން ޖެހޭ މި ކުދިން. އެހެންވީމަ އެކުދިންނަށް އެގޮތުން އެ ދެވޭ ސަޕޯޓް ޖީ ވަރަށް ފާހަގަ ކުރަން. އެކަމް އެއީ މިހެން އެއްޗަކުން ކިރާލެވޭނެ ކަމެއް ނޫން. އެކަމު މި އެކުދިންނަށް އެ ދެވޭ ސަޕޯޓް. ދެން ވަރަށް ފާހަގަ ކުރަން މި އެކުދިންނަށް މި ސިއްހީ ގޮތުން ދޭ ފަރުވާ އޭގެ އިތުރުން ދޭ މިސާލަކަށް ޖީ ވަރަށް ފަހުން ރޭވި 2011ގަ ރޭވި ފަން ކޭމްޕެއް. އެއީ އެކަ ލައިފް ސްކިލްސް ނުވަތަ އެކުދިންނަށް މިކަހަލަ ހުނަރުތައް ދަސްކޮށްލަދޭން ބޭއްވި ކޭމްޕެއް. ވަރަށް ބޮޑު ތަރުހީބެއް ލިބުނު. އެކުދިންގެ އެކަލަ އަސްލު އުޅުމަށް ވެސް ބަދަލުވެ ހަމަ ތިންކިންގަށް ވެސް ބަދަލުވާނެ. ވަރަށް އެކަލަ މި އުފާވެރި ގޮތަކަށް ޖީއަށް އެކަން ފާހަގަ ކުރެވެނީ. މި ކުދިން އެކަކު އަނެކަކަށް އެ އޮންނަ ބޮންޑް ވެސް އިތުރުވެ ވެގެން ދިޔަ. ދެން މީގެ ސަބަބުން މި ފުޓްސަލް މުބާރާތެއް ރޭވުނު މިސާލަކަށް. ފުޓްސަލް މުބާރާތަށް ތައްޔާރުވަންޏާ މި ކުދިން އެބަޖެހޭ ލޭ ގަވާއިދުން އަޅަން، ޑެސްފެރޯލް ރަނގަޅަށް ޖަހަން. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ވެސް އެއްކަލަ ހަމަ މީގެން އިފެކްޓް ކުރާ ކަހަލަ ގޮތަކަށް. އެހެން މިހާރު 2 އަހަރު ވެއްޖެ ހަމަ ކޮންޓިނިއުސްކޮށް މި ފުޓްސަލް މުބާރާތް ބާއްވާތާ އެ ކުދިންގެ ތެރޭގަ. މި ކުދިން ހަމަ އިނިޝިއޭޓް ކޮށްގެން ކުރި ކަމެއް. މި ތެލަސީމިއާ އެސޯސިއޭޝަންގެ ތެރެއިން ޖީގެ ތި މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ. ތެލަސީމިއާ ކުދިންނާ ޕޭރެންޓްސްގެ އެސޯސިއޭޝަނެއް އަސްލު، ސޮސައިޓީއެއް އެއީ ހިންގާ އެންޖީއޯ. ދެން އޭގެ ތެރޭގަ ޖީ ހަމަ ފުދޭވަރަކަށް ނަގާ ކިޔާ މީހެއް ގޮތަށް މިހާރު މި މަސައްކަތް ކުރަނީ. ދެން ޖީ ދެންމެ ތިބުނި ގޮތަށް ރާއްޖޭގެ އާބާދީގެ ވަރަށް ބޮޑު ބައެއް މި އާބާދީ ގާތްގަނޑަކަށް 18% ވެސް ބޮޑު ބައެއް މި ތެލަސީމިއާ ކެރިއަރުން ގޮތުގަ. ދެން މި ދުނިޔެ ބަލާއިރު ވެސް އާބާދީގެ ނިސްބަތުން އެންމެ ގިނަ ގައުމަކަށް ވާނެ ކަންނޭނގެ ރާއްޖެ ތެލަސީމިއާ މީހުން. މި ޖީ ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގަ ތެލަސީމިއާ ކޮންޓްރޯލް ކުރަން އެބަ އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވޭތަ؟ ނޫން، ވަރަށް ހިތާމައާއެއްކޮށް ދަންނަވަން ޖެހޭ ނޫނެކޭ. އަސްލުގަ ނުކުރެވޭ މިހާރަކު. ދެން ކޮންމެސް ވަރަކަށް މަސައްކަތްތަކެއް ކުރެވިގެން އައި ޝީގަ ތެލަސީމިއާ ޕްރިވެންޝަން ޕްރޮގްރާމް ހަމަ މި ގައުމީ ޕްރޮގްރާމް ހިންގީ ޝީ ދެން ސަރުކާރުން ވެސް ސަޕޯޓް ދީގެން ހިންގި. އޭރު ފުދޭވަރަކަށް ހަމަ ވަރަށް ރަނގަޅަށް މި ރީޖަންގަ ވެސް ހަމަ ފާހަގަ ކޮށްލެވޭ ހަމަ ބޭރުގެ ބައިވަރު ރިސާޗް ހަދާ މީހުން ވެސް ހަމަ ފާހަގަ ކުރޭ ރާއްޖެއަކީ މި ޕްރިވެންޝަން ޕްރޮގްރާމް އެންމެ ކާމިޔާބު އެއް ގައުމޭ. އެހެން އޭގެ ނަތީޖާއެއް ގޮތުން އޭރު ހަމަ ތެލަސީމިއާ ކުދިން އިތުރުވަމުން އައި ނިސްބަތް 50%އަށް ތިރި ކުރެވުނު. ކޮށްފަ އެހެން ނަމަވެސް، ވަރަށް ގިނަ ސަބަބުތަކާ ހެދި މިހާރު އެ ޕްރިވެންޝަން ޕްރޮގްރާމް އެގޮތަކަށް ނުގެންދެވޭ. ނުގެންދެ ނަތީޖާ ގޮތުން މިހާރު 50% އަނެއްކާ މަތީގަ މިހިރީ. އެހެންމަ އަހަރެއްގެ މައްޗަށް 30 ކުދިން، 33 ކުދިން އެބަ އެވްރެޖްކޮށް އިތުރުވޭ. އެހެންމަ އެއީ ޖީ ބުނަނީ އެކަށީގެންވާ ގޮތަށް އެ މަސައްކަތް ނުކުރެވޭތީ. އެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް، ވަރަށް ގިނަ އެކި އެކި ފަރާތްތަކުގެ މަސައްކަތްތަކެއް މީގަ އެބަ އުޅޭ. ޖީގެ މަސައްކަތުގެ އަގު ވަޒަންކޮށް ޖީއަށް ލިބިފަ ހުރި ކާމިޔާބީތަކަށް ބަލާއިރު، 2007 ވަނަ އަހަރު ޖީއަށް ޒުވާނުންގެ ގައުމީ އެވޯޑް ލިބުނު. ދެން މިދިޔަ އަހަރު ޖޭސީއައިގެ ގައުމީ އެވޯޑް ވެސް ލިބުނު. އެންމެ ފާހަގަކޮށްލެވޭ 10 ޒުވާނުންގެ ތެރޭގަ ޖީ ހިމެނިގެން. ދެން ހަމަ ބައިނަލްއަގްވާމީ ގޮތުން މި އެވޯޑް މި އަހަރު ޖީއަށް މި ވަނީ ލިބިފަ. ދުނިޔޭގެ އެންމެ ފާހަގަކުރެވޭ 10 ޒުވާނުންގެ ތެރޭގަ ހިމެނިގެން. މި ޓައިޕޭގަ އޮތް ކުލަގަދަ ހަފްލާގަ ޖީ އެވޯޑާ ހަވާލުވި ވަގުތު ނޫނީ އެ ހަފްލާގެ ތެރޭގަ ޖީ ހިތަށް ކީކޭ އެރީ؟ ކޮންކަހަލަ އިހުސާސްތަކެއް ކުރެވުނީ؟ ތެލަސީމިއާ ކުދިންނަކަށް ނޭނގެ ޖީގެ އެވޯޑް ހާއްސަ ކުރީ ވެސް. އެހެން ތާވާނީ ވެސް ޖީގެ މަސައްކަތް މި ކުރީ އެ ކުދިންނަށްޓަކައި. އެހެންމަ ހަމަ ވަރަށް ތެދުތެދަށް ބުނަންޏާ ޖީއާ އެއްކޮށް ހަމަ މި ހިސާބަށް އައިސް މި ބަލާލެވޭނެ ހަމަ އަނެއް ފުރުސަތު ނުލިބުނު ކިތަންމެ ކުދިންނެއް އެބަ ތިބި. އެހެންމަ ޖީއަށް ބޮޑަށް ހަމަ އެ ކުދިން މަތިން ހަނދާންވި. އަނެއް ޖީ މިހާރު މި ވޯކް ކުރަނީ ވަރަށް ވެސް އެއްކަލަ ހަމަ ކީކޭ ބުނާނީ ހިތްވަރުގަދަ ކުދިންކޮޅަކާ އެއްކޮށް ހަމަ ޖީ މި ބުނާ އެއްކަލަ ކުޑަ ކުޑަ ކުދިންތައް ބޮޑެތިވެގެން އައިސް މިހާރު އެމީހުން މި ތެލަސީމިއާ ކުދިން އެއްކަލަ ޕްރިވެންޝަންއާ ކުދިންގެ ޓްރީޓްމަންޓް ކަންތައް ރަނގަޅު ކުރަން ވެސް މިނިސްޓްރީއަށް ގޮސް ވެސް ތެލަސީމިއާ ސެންޓަރަށް ގޮސް ވެސް މި ކުދިން މި މަސައްކަތް މި ކުރަނީ. އެހެންމަ އެތަން ފެނުން އެއީ ދެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ޖީއަށް ހީވަނީ ޖީގެ ވަރަށް ބޮޑު މަސައްކަތެއް ހަމަ އޭގަ ވާނެހެން. އެހެންމަ އެއީ އަސްލު ހަމަ ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. ހަމަ އެވަގުތު ހަމަ އެކުދިން މަތިން ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ހަނދާން ކޮށްވެގެން ދިޔައީ. ދެން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ހަމަ ދުވާލު ދާ ހަތަރު ދަމު ކުރުމުގެ އިތުރުން ޖީއަކީ އަނބެއް، ދެ ކުދިންގެ މަންމައެއް. މި ކާމިޔާބު ކެރިއަރަކާ އެއްކޮށް އާއިލާއެއް ބަލަހައްޓަނީ ތި ކިހިނެއް ދެކަންތައް އެއްފަހަރާ ކުރަނީ؟ އެއީ އަސްލު ވަރަށް މުހިއްމު ކަމެއް ކަން ދެކަންތައް ބެލެންސް ކުރުން. އޭގެ އިތުރުން އަދި މި ޖީގެ ފިރިމީހާއަކީ ވަރަށް ވަރަށް ސަޕޯޓިވް މީހެއް ޖީގެ ހުރިހާ ކަމަކަށް ވެސް. ހަމަ މިސާލަކަށް ތެލަސީމިއާ ކަންތައްތަކުގެ ހަމަ ޖީ ޕްލޭން ކުރަން، ވީކް ހަމަ ޕްލޭން ކުރަން. ދެން އެހެން މިހެން ބުންޏަސް ހަމަ ކަންތައްތައް ދިމާވާނެ. އެކަމަކުވެސް ހަމަ ޕްލޭން ކޮށްފަ ދެމީހުން މި ލައިފް މެނޭޖް ކުރަނީ. އެކަކު ޖީ އެކަނި ޓްރައިއެއް ނުކުރަން ޖީގެ އެކަނި ލައިފް މެނޭޖް ކުރާކަށް. ދެމީހުން އެކުގަ އުޅެންޏާ ކަމުނެ މީކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. ބުރަ ކަމެއް އުނދަގޫ ކަމެއް ނޫން. ދެން އަނެއްކާ ޖީގެ ފެމިލީ. ޖީގެ ފެމިލީއަކީ ޖީއަށް ހަމަ ވަރަށް ސަޕޯޓިވް ވާނެ. މިސާލަކަށް ޖީ ކުޑަކޮށް ލަހުން ގެޔަށް ދެވުނަސް ޖީގެ ކުދިން ހަމަ ހުރިހާ ކަމެއް ހަމަ ބަރާބަރަށް ބަލަހައްޓަދޭނެ. އެހެންވީމަ ޖީއަށް އެކަންތައް އެހެން އޮންނާތީވެ އަސްލުގަ އުޅެވެނީ މިހެން. ދެން ޕްލަސް ޖީކީ ހަމަ ރޭގަނޑު 8 ގަޑި ބައިގެ ފަހުން ޖީގެ ހަސްބަންޑަށް ހަމަ ޓައިމް ވަކިން ދޭނެ. އެހެން ދެމީހުން ވެސް އެގޮތަށް އެ ޕްރަޔޮރިޓީ ދަމަހައްޓަންޏާމަކުން ޖީކީ ހިންނެ މާބޮޑު އުނދަގުލެއް ހެނެއް މީކީ. އެކަމް ކުރިން ބުނިހެން އެހާ ފަސޭހަ ކަމެއް ނޫން މި ބެލެންސް ކުރުމަކީ. އެއީ ދެން ކޮންމެ މަސައްކަތެއްގަ ވެސް ބުރަ ދުވަސްކޮޅަކާ ފަސޭހަ ދުވަސްކޮޅަކާ މިހެން. ދެން ހަމަ މެނޭޖް ކުރެވޭ އަދި އެބަ އިރާދަކުރެއްވިއްޔާ. ޖީއަށް ވަރަށް ބޮޑަށް ކުރިއަށް ތަނުގެ ހަމަ ކާމިޔާބީއަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަސްތިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދިނީމަ.